철사를 수연이는 5와 6분의 1m를 가지고 있고 승재는 7.5m를 가지고 있어요. 수연이와 승재가 가지고 있는 철사 길이의 비를 가장 간단한 자연수의 비로 일단은 이렇게 써야죠. 5와 6분의 1 대 7.5 이렇게 이제 써봅시다. 이거를 자연수의 비로 나타내기 위해서 어떻게? 자, 얘를 분수로 고치는 게 일단은 편하겠죠. 그러면은 자 5분의 0.5라고 하는 건 10분의 5예요. 예, 0.5라고 하는 것은 10분의 5죠. 약분을 하는 게 더 좋지 않을까 싶어서 약분을 하겠습니다. 2분의 1입니다. 그죠? 0.5는 2분의 1. 그래서 5와 6분의 1 대 7과 2분의 1 이렇게 할게요. 이렇게 되어졌다면 자 여기에 어떤 수를 곱하면 이게 자연수가 될까요? 이렇게 돼요. 자, 분모 6, 분모 2, 분모를 둘 다 없애야지 자연수가 되는 거잖아요. 그래서 여기에 똑같이 최소 공배수인 6을 곱해 줄 겁니다. 이 상태로 놔두면은 10분의 5 이렇게 하게 된다면은 아마 최소 공배수인 30을 곱해 줬었어야 됐을 거야. 그러면은 계산이 조금 더 귀찮아지겠죠. 그래서 저는 이렇게 미리 약분을 한 다음에 여기에서 곱해 주는 걸로 갈게요. 자, 여기에 6을 곱해 주면은 요거 5에도 곱해주고 6분의 1에도 곱해줘야 되죠. 그래서 6, 5, 30에 더하기 6 곱하기 6분의 1 하면 1 이렇게 대 7, 6, 42에 더하기 요거 약분하면은 3이 나옵니다. 3분의 1. 3. 자, 3이 나옵니다. 그래서 요거와 요거 계산해주면은 31 대 45 이렇게 해서 자연수의 비로 간단하게 나올 수가 있었겠네요. 네.